สำหรับมื้อนี้ได้ไส้ตันอ่อน ไส้ตันอ่อนๆ ของหมูน้อยครับ หมูน้อยครับ หมูเป็นหนุ่ม มันหนุ่มน้อยพอดีละ ได้ไส้ตันมาล้างดีๆ เฮาสิต้มส้มไส้ตันพี่น้องนะ ไส้อ่อนไส้ตันแซ่บๆ ครับ น่ากินมากเลย มา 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 มาล้างซอยกันครับ เบิ่งไส้ครับ เบิ่งไส้พี่น้อง เป็นพวงเป็นปุ้มมาเลยครับเนาะ นี่ครับ เด็ดทีเด็ด ตัวนี้ทีเด็ดครับ ล้างไปซะก่อน ล้างน้ำเกลือออกจักหน่อยเพื่อแก้ครับ แก้คงแก้คาวไปซั่นนะพี่น้องเนาะ สูตรไผสูตรมัน บ่มีสูตรตายตัว บ่มีสูตรสำเร็จใดๆ ทั้งสิ้น ลงในตำราบ่มีเลยครับ มีแต่คิดเอง ทำเอง ปฏิบัติเองล้วนๆ ครับ นี่ครับ ไส้ตันอ่อน เอ้ยเนาะ เป็นตาแซ่บครับเนาะ ล้าง ขออนุญาตล้างกันเด้อพี่น้องเด้อ จั่งค่อยไปเฮ็ดกิน เพื่อเฮาก็ต้องล้างเอาสิ่งสกปรกออกให้ดีๆ เพื่อสิบ่คาว เพื่อสิบ่เหม็นพี่น้องเนาะ บางคนก็กินคาวบ่ได้ก็ต้องล้างสะอาดๆ จักหน่อย ล้างด้วยน้ำเกลือ ปริมาณที่เหมาะสมเท่านั้นเอง มาครับ มาล้างซอยนะจ๊ะแน่ แล้วก็เอาไปย่างหรือไปต้มไปแกง ไปต้มไปอ่อมก็ได้ เป็นว่านี่ครับ มีพวงเป็นปุ้มเป็นย้อยได้เนาะ นี่ครับ นะจ๊ะล้าง กำลังสิล้าง มาล้างซอยนะจ๊ะแน่เด้อพี่น้องเด้อ ล้างด้วยน้ำเกลือนี่ล่ะ นี่ครับ พอล้างเสร็จแล้วเฮาก็เอามาหั่น เอามาซอย เอามาซอยเตรียมที่จะขึ้นหม้อ เฮาล้างเรียบร้อย แต่ว่าก็บ่มีกลิ่นคาวนักเท่าใดนัก นี่ครับ เบิ่งไส้อ่อนเป็นปุ้มเป็นพวงมาเลย นี่ครับ หั่นเป็นตอนเป็นเส้นเป็นอันไป อันสิ่งใดที่เฮาเฮ็ดแล้วมันสะอาดก็เฮ็ดไปโลดเนาะ หั่นเด้อ อย่าหั่นตอนใหญ่หลาย หั่นพอตอนประมาณหนึ่งพี่น้องเนาะ ก็บ่ต้องใหญ่บ่ต้องน้อย อยู่ในพอดีคำพอดีปากเฮานั่นล่ะ นี่ครับ เป็นลำมาเลยเนาะ อันนี้ โอ้ย ไส้อ่อน ไส้ตันอ่อนนี่ก็เป็นตากินแซ่บอยู่เนาะ ว่าสิเอามา ตอนแรกว่าสิเอามาลวกจุแจ่วเนาะ คิดว่ามันสิหยาบก็เลยบ่ดีกว่าครับเนาะ ก็เลยเอามาต้มกินเหมือนเดิมดีกว่า หั่นเป็นข้อเป็นข้อไปพี่น้องเนาะ บ่ต้องรีบบ่ต้องฟ้าว มื้อนี้เฮาหยุดหมดมื้อครับ วันอาทิตย์ หยุดเต็มมื้อเต็มวันคือเก่านั่นล่ะ บ่ต้องย้านว่าเฮาสิสุกช้าสุกเร็วก็ซ่างมัน ขอเฮาได้ต้มไปเปื่อย ลวกโดนๆ จนสิไปเปื่อยมาหน่อยเฮา แต่ว่าเฮาหากมีแนวแก้คาวเด้อพี่น้องเด้อ มีแต่น้ำเปล่าแล้วแก้คาวครับเนาะ นี่ครับ เฮาก็หั่นไปเรื่อยๆ เฮาบ่ต้องฟ้าวบ่ต้องรีบดอก ใจเย็นตึ๊บเลยพี่น้องเนาะ ใจเย็นๆ เข้าไว้ พวกเราไม่ต้องเร่งไม่ต้องรีบ เดี๋ยวมันจะไม่อร่อยซะ บางสิ่งบางอย่างเฮาก็ต้องเฮ็ดให้ถูกหลักอนามัย บ่ว่าจะเป็นความแซ่บ บ่ว่าจะเป็นการหั่นด้วยมีด การหั่นด้วยเครื่องมือใดก็ตาม เฮาหั่นไปเรื่อยๆ เพื่อจะให้มันสุกไว เพื่อจะให้มันได้กินเร็วขึ้นไปเนาะ บางเทื่อเฮาเอาไว้ในตู้เย็นหลาย มันก็สิบ่แซ่บไปพี่น้อง เฮาก็เอามาหั่น หั่นมาดีๆ ล้างดีๆ ล้างเอาสิ่งที่เป็นคราบเป็นเมือกออก นี่แหละครับ วิธีการเฮ็ดแต่ละคนเนี่ยมันแตกต่างกันไป บ่ต้องใช้วิธีเดียวกัน บ่ต้องใช้วิธีตามหนังสือก็ได้อยู่ล่ะพี่น้อง นี่ครับ ได้มาประมาณ 150 บาทพี่น้องเนาะ โลละ 165 บาท เฮาก็บ่เอาบ่ฮอดโลพี่น้องเนาะ ก็เอาได้แค่ 150 140 บาทแค่นั้นเอง เพราะว่ามันก็มีหลายอยู่ เพิ่นบอกว่าเพิ่นว่าบ่มี เพิ่นว่าก็มีหลาย แต่ว่าเฮาย่านกินบ่หมดสองคนครับ อันนี้เพิ่งกินครั้งแรกเลยพี่น้องเนาะ ไส้แบบนี้ ตั้งที่เฮาได้กินก็คือไส้อ่อนที่เป็นพวงเป็นปุ้มอยู่ อันนี้เป็นพวงเป็นปุ้มคือกัน แต่ว่าบ่แม่นไส้อ่อน เป็นไส้อ่อนพวง พวงไส้อ่อน เป็นว่าง่ายๆ ก็พวงไส้อ่อน น่าสิเอามาต้มดีๆ ครับ แต่ว่าน่าจะก็บ่ได้ใส่ดีใส่เพียนะครับ เพราะว่าใส่ไปแล้วมันก็บ่มีคนกินนำน่าจะครับ กินคนเดียวก็สิบ่หมดอีกพี่น้องเนาะ กินด้วยกัน มาทานด้วยกัน เดี๋ยวเฮาก็สิเตรียมตัวใส่เครื่องปรุงหยังลงไปในหม้อ ใส่ข่าตะไคร้ ใส่บักขามลงไป นี่ครับ จ่งไว้ให้กินเป็นปุ้มเป็นพวง หรือบางคนก็เรียกไส้อ่อนพวงองุ่น มันว่ามันคือจั่งพวงองุ่นบ่พี่น้องเนาะ เป็นพวงเป็นตับอยู่นี่ นี่ครับ นี่หั่นเรียบร้อยแล้ว เฮาก็เตรียมลงหม้อได้ทันทีเลย เฮาบ่ต้องฟ้าวดอกพี่น้องเนาะ หม้ออยู่กับเฮา ทัพพีของเราเอง เฮาต้องเฮ็ดได้แน่นอน เฮ็ดกินแซ่บๆ เลยนะครับ นี่ก็เอาไว้กินตอนใหญ่ๆ นี่ครับ ขั้นตอนข้างหม้อเรียบร้อยแล้ว หม้อก็ฟดโละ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 เรียบร้อยเด้อ จับลงหม้อ จับลงหม้ออย่างเดียวพี่น้องเนาะ นี่ครับ ท่าทางน่ากินมากเลย มีควันขึ้นมา มีไอน้ำขึ้นมา รู้สึกออกกลิ่นหอมเรียบร้อย เบิ่งเครื่องปรุงเนาะ มีข่า ตะไคร้ ใบมะกรูด ประมาณนั้นล่ะพี่น้องเนาะ ใส่รสดี ใส่ผงนัวเข้าไป ใส่น้ำปลา ใส่เกลือเข้าไป บ้า ใส่ใบกะเพราเล็กน้อยพี่น้อง ใบกะเพราที่เฮ็ดให้มันหอมรสชาติดี ไม่มีกลิ่นเหม็น ไม่มีกลิ่นฉุนแน่นอน ใส่ใบกะเพราลงไปด้วย ถึงพริกถึงขิงแน่นอน แต่ชุดนี้เราจะไม่ใส่พริกแน่นอน เราจะใส่กระปุกไว้กินที่โรงงานด้วย กินที่ห้องด้วย แค่นี้ก็สุขใจสำเร็จแน่นอนแล้วพี่น้อง มา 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 มาซิมกับน้าจ๊ะเบิ่งก่อนว่าน้าจ๊ะจะเฮ็ดแซ่บส่ำใด แซ่บบ่แซ่บก็ซ่าง เฮาเฮ็ดแล้วเฮาต้องกินอย่างเดียวพี่น้องเนาะ